विद्महे वामदेवाय धीमहि तन्नो दन्ते प्रचोदयात्। గణాధిపతయే నమో నమః. సువర్ణ మంత్ర పుష్పం సమర్పయామి. అక్కడ వదిలేసేయండి. ఇలా ప్రదక్షిణ వదిలేసేయండి. ప్రదక్షిణగా భావం చేద్దాం. ఓం యాని కాని చ పాపాని జన్మాంతరకృతాని చ తాని తాని ప్రణశ్యంతి ప్రదక్షిణం పదే పదే. పాపోపం పాపకర్మాపం పాపాత్మ పాప సంభవాహం త్రాహి మాం కృపయా దేవ శరణాగత వత్సల. అన్యథా శరణం నాస్తమేవ శరణం మమ అనుకుని చెంపలేసుకోండి. తస్మత్ కారుణ్య భావేన రక్ష రక్ష గణాధిప. ఆత్మ ప్రదక్షిణ నమస్కారం సమర్పయామి, నమస్కరోయామి. ఇలా పట్టుకొని స్వామికి విసనకర్రలా పెట్టుకుంది. శ్రీ మహాగణాధిపతి నమో నమ. ఛత్రమాచమయామి, చామరణ వీధయామి, నృత్యం దర్శయామి, గీతం శ్రావయామి, అదోళకమారోపయామి. సమస్త రాజోపచార, దేవోపచార, భక్తోపచార, శక్తోపచార, సర్వోపచార పూజాం సమర్పయామి. నా బోర్లించేయండి నాకుని. సమర్పయామి. వదిలేయండి. ఓం యస్య స్మృత్యాత నామాత్మం జ్ఞానం సంపూర్ణాదం వందేదం గజాననం మహాగణతం. చెప్పండి. మంత్రహీనం. మంత్రహీనం. క్రియాహీనం. క్రియాహీనం. భక్తిహీనం. భక్తిహీనం. శక్తిహీనం. శక్తిహీనం. యత్పూజితం. యత్పూజితం. మయా దేవ. మయా దేవ. శ్రీ మహాగణపతి. మహాగణపతి. పరిపూర్ణం. పరిపూర్ణం. అమ్మ, మీ స్వామి చేతిలో ఇలా చుక్క, ఒక చుక్క నీళ్ళు వదలండి. స్వామి ఇలా వదలండి, ఆకులు వదలండి. శ్రీ మహాగణపతి పరిపూర్ణం తదస్తు తే. ఒక చుక్క వదలండి సార్. వదిలేయండి. ఇది ఆకులు, ఆకులు, ఆకులు వదలండి. వదలండి. శ్రీ మహాగణాధిపతి నమో నమ. పాదారవిందవస్తు స్వామియే. శరణమయ్యప్ప. మూల మహాగణపతి భగవానే. శరణమయ్యప్ప. ఓం అనయాదాన ఆవాహనాది షోడోపచార భగవాన్ సర్వాత్మక సుప్రీతో సుమన్నో భవంతు. శ్రీ మహాగణపతి అనుగ్రహ ప్రసాద సిద్ధిరస్తు. శ్రీ మహాగణపతి అనుగ్రహ ప్రసాద సిద్ధిరస్తు. ఆయురారోగ్య అష్టైశ్వర్య ప్రాప్తిరస్తు. మహాగణపతి అనుగ్రహ ప్రసాద సిద్ధి ద్వారా దీర్ఘ సుమంగళి భవ మనోవాంఛ ఫల సిద్ధిరస్తు. హరిహర పుత్ర శ్రీ మహాగణపతి అనుగ్రహ ప్రసాద సిద్ధిరస్తు. ఇష్టకామార్థ ఫల సిద్ధిరస్తు. చెవులు పెట్టుకోండి. ఆ అమ్మాయి కాదు, అది. మరొక పుష్పం తీసుకోండి. ఓం గణానాం త్వా గణపతిగం హవామహే కవిం కవీనాముపవస్త్రమస్తవం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆనశ్రణోతుభిస్సేద సాదనం. తత్పురుషాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దంతి ప్రచోదయాత్. శ్రీ మహాగణాధిపతయే నమః. మరొక పుష్పం తీసుకోండి. ఓం యజ్ఞేన యజ్ఞమైదంత దేవా తాని ధర్మాణి ప్రథమానసన్ తేహి నాకమహిమాన సందే యత్ర పూర్వే సాధ్యా సంతి దేవా రోచన రోచమాన శోభనే శోభమాన క్షేమార్థే పునః ఆగమనాయ చ. శ్రీ మహాగణపతయే నమః. యథాస్థానం ప్రతిష్టాపయామి. ఆ గణపతి ఆకులో ఉన్నారు కదా, అటు మీ మాటలు ఆకులో ఆకుని మీ మాటలు తర్వాత పని పని తీసేయండి కదా. శ్రీ మహాగణపతి నమో నమ. వక్రతుండ మహాకాయ కోటి సూర్య సమప్రభ నిర్విఘ్నం కురుమే దేవ సర్వకార్యేషు సర్వదా. శ్రీ మహాగణాధిపతి నమో నమ. ప్రసాద శిరసా గృహణమే. అది పసుపు గణపతి స్నానం.